مٹ نہیں سکتا کبھی مرد مسلماں کا ہے، مٹ نہیں سکتا کبھی مرد مسلماں کا ہے، جس کی اذانوں سے فاش سرِ کلیم و خلیل، جس کی اذانوں سے فاش سرِ کلیم و خلیل۔ لوح بھی تو، قلم بھی تو، تیرے وجودِ الکتاب، گنبدِ آبگینۂ رنگ، تیرے محیط میں حباب، عالمِ آب و خاک میں تیرے ظہور سے فروغ، ذرۂ ریگ کو دیا تو نے طلوعِ آفتاب، شوکت و سنجر و سلیم تیرے جلال کے نمود، فقرِ جنید و بایزید تیرے جمالِ بے نقاب۔ আল্লাহর পয়গম্বর হদ্দে, তুই যেহেতু ওয়াদা গরি আইস্যো, ওয়াদা ইয়ান রক্ষা গরা ফরিবো। কারণ ওয়াদা গরি, ইবা একজন মুসলমানর ওয়াদা ইয়ানর খেলাফ গরন, ইয়ান মুমেনর নেচার নয়, ইয়ান মুনাফেকর নেচার, ইয়ান মুনাফেকর স্বভাব, নাউজুবিল্লাহ। মুনাফেক অল ওয়াদা খেলাফ গরে, ওয়াদা গরিয়েরে ওয়াদা ইয়ান রক্ষা ন গরে। আর মুমেন ওয়াদা গরি ওয়াদা ইয়ানরে পরিপূর্ণ গরে। সুবহানাল্লাহ। ওয়াদা গরি হতা দি হতা ন রাখন, ওয়াদা গরি ওয়াদা ন রাখন, হদ্দে ইয়ান মুমেনর স্বভাব নয়, ইয়ান মুনাফেকর স্বভাব। এ মুসলমান মুরব্বিয়ন, এই স্বভাব ইন যদি আঁই অনর ভিতরে থাকে, আল্লাহর পয়গম্বরর হাদিস মোতাবেক আঁরা মুমেন নয়, আঁরা মুনাফেকে পরিণত অইয়ুম। এ মুসলমান অল, আল্লাহর পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুসলমান, যেমন 63 বছর জীবনর ভিতরে মুসলমান হনদিন জবানদি মুসলমান মিথ্যা বাইর ন গরে, তেমনি ভাবে 63 বছর জিন্দেগির ভিতরে মুসলমান কারোর সাথে ওয়াদা খেলাফ ন গরে, ওয়াদা গরি ওয়াদা ভঙ্গ ন গরে। সুবহানাল্লাহ। হযরত আব্দুল্লাহ ইবনে আবি হাসামা রাদিয়াল্লাহু তাআলা একজন সাহাবী, হদ্দে আঁই রসুল নবী অইবার আগে, রসুল নবী অইবার আগে আঁই বাজারত রসুলত্তুন কিছু জিনিস কিনি লইলাম। আল্লাহর পয়গম্বরত্তুন কিছু জিনিস কিনি লইলাম। কিন্তু আঁই ঠিক টাইমে টিয়া দিত ন ফারি। নবী আলাইহিস সালাতু ওয়াস সালাম আঁরে সময় দিয়ে, জাগা দিয়ে। অ কিন্যে দে রসুলে, বেইচ্যে দে রসুলে, আঁই কিনিলাম, কিন্তু আঁই টিয়া দিত ন ফারি। তহন পয়গম্বরে হইয়ে দে, হুজুর, ওই অমুক জাগার মধ্যে আঁই 3টা বাজে আইয়েরে অনরে টিয়া দি যাই। আল্লাহর পয়গম্বর হদ্দে, ঠিক আছে, আঁই এই জাগা ইয়ানত 3টা বাজে উপস্থিত অইয়ুম দেরি। মুসলমান, আব্দুল্লাহ ইবনে আবি হাসামা রাদিয়াল্লাহু তাআলা আনহু ফরমান, আল্লাহর পয়গম্বররে আঁই ওয়াদা দিলাম, হতা দিলাম, পয়গম্বর আইবো দে ইয়ান আঁরে হতা দি। ওই জাগার মধ্যে আঁই টিয়া দিয়ুম, পয়গম্বর আইয়েরে নি যাইবো, কিন্তু ঘরত যনর ফর ফর আঁত্তুন ফরাই গিয়ই। পয়গম্বররে যে যাইয়ুম হইলাম, আঁত্তুন ইয়াদ নাই, স্মরণ নাই। একদিন নয়, দুই দিন নয়, মুসলমান, লাগাতার 3 দিন পর্যন্ত আঁত্তুন হঠাৎ গরি মনত উইট্যে 3 দিন পরে। আঁই তো অমুক জাগার মধ্যে পয়গম্বর আইতো হইলাম, আঁত্তুন ফরাই গিয়ই। আব্দুল্লাহ ইবনে আবি হাসামা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, 3 দিন পরে আঁত্তুন মনত উডনর ফর ফর আঁই দুঁরিয়েরে জাগা ইয়ানর মধ্যে যাই চাইলাম। দেখি দে জাগা ইয়ানর মধ্যে আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁর লাই গাছতলা বই বই অপেক্ষা গরের। বড় গরি হন সুবহানাল্লাহ। محبوبِ خدا شافعِ محشر ہے ہمارا، محبوبِ خدا شافعِ محشر ہے ہمارا، فردوس جسے کہتے ہیں وہ گھر ہے ہمارا۔ مدفن میں بھی پیشِ نظر آپ کا جلوہ، ہم سوتے ہیں بیدار مقدر ہے ہمارا۔ صدمہ در دنداں کو تیرے جنس کے پہنچے، کہ جس کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی۔ মুসলমান, আব্দুল্লাহ ইবনে আবি হাসামা রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমান, 3 দিন পর্যন্ত পয়গম্বর আঁল্লাই অপেক্ষা গরেন। আঁই যহন পয়গম্বরর দরবারত গেলাম, আঁরে হনো হারাফ ব্যবহার ন গরে, শুধুমাত্র এদ্দুর শব্দ হইয়ে দে, يا فتى قد شققت علي وأنا هاهنا منذ ثلاثة أيام أنتظرك। ও আব্দুল্লাহ, আঁই 3 দিন পর্যন্ত তোয়াল্লা বুলি এই জাগার মধ্যে অপেক্ষা গরির, তুই তো আঁরে হষ্ট দিয়ুম। আল্লাহর পয়গম্বর ওয়াদা মতে ওই জাগার মধ্যে আঁই 3 দিন পর্যন্ত ন আইয়ি, 3 দিন পর্যন্ত আঁরে হতা দিয়ে দে পয়গম্বর হতা রাখি ওই জাগার মধ্যে আঁল্লাই এন্তেজার গইজ্জে। সুবহানাল্লাহ। جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی۔ হযরত নবী 3 দিন পর্যন্ত এডে গাছতলা বই থাইক্কে দে, আঁই আইস্যুম দে। অথচ নবী ইবা নবী ন, আইজো নবুয়ত লাভ ন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এমন দৃষ্টান্ত দেহাইয়ে, জিন্দেগির ভিতরে হনোদিন মানুষর সাথে হতা দি, ওয়াদা গরি, হনোদিন ওয়াদা ভঙ্গ ন গরে। হযরত হুযাইফা রাদিয়াল্লাহু তাআলা, যিবারে সিররুন নবী হয়, আল্লাহর নবীর গোপন তথ্য জানইয়া, রসুলর গোপন ভেদ জানইয়া। নবী আলাইহিস সালাতু ওয়াস সালাম হযরত হুযাইফারে কিছু মনর হতা হইয়ে দিন, দ্বিতীয় আর হনো সাহাবীরে ন। মুসলমান, হযরত হুযাইফা ইবনুল ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরে মুসলমান মুনাফেক অলর তালিকা দিন। এই তালিকা মুসলমান মদিনার হনো সাহাবীরে পয়গম্বর মুসলমান মুনাফেক অলর লিস্ট ন দে, শুধু হুযাইফারে দিয়ে দে। মদিনার হনো মানুষ যদি মারা যায়, মুসলমান সাহাবায়ে কেরাম হুযাইফার দিকে মুসলমান তাকাইতো। হুযাইফা জানাজার মধ্যে শরিক অর কিনা। যদি হুযাইফা যদি জানাজার মধ্যে শরিক ন অইতো, মনে গরিতো ইবা মুনাফেক। আর যদি হুযাইফা যদি জানাজার মধ্যে শরিক অইতো, জানিত ফারিতো সাহাবী অল ইবা অইলদে কি মুমেন। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর সাহাবী, ইসলামর 2 নম্বরর খলিফা হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, যেই জমানার মধ্যে ওমর মুসলমান খলিফা, খেলাফতর মসনদ আসীন ওমর, বারবার মুসলমান হুযাইফার দরবার যাইতো দে ওমর, যে অবস্থার মধ্যে ওমর রাষ্ট্রনায়ক, খলিফা, প্রেসিডেন্ট। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু মুসলমান বারবার যাইয়ো দে, হুযাইফা, আল্লাহর পয়গম্বর তোঁয়ারে যে মুনাফেক অলর এক্কান তালিকা দিয়্যে, ও হুযাইফা, সেই তালিকার ভিতরে হনো আমি ওমরর নাম আছে কিনা? ও হুযাইফা, সেই তালিকার ভিতরে আমি ওমরর নাম আছে কিনা? মুসলমান, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু ইসলামর 2 নম্বর খলিফা, জন্নতি মানুষ অলর ভিতরে মুসলমান 2 নম্বর জাগা। সেই ওমর বারবার হুযাইফার দরবারত যাই, নিজর মুসলমান হনো মুনাফেক কিনা তালাশ গরিতো। কেন তারার মুসলমান ঈমান আছিল, তেন মুসলমান তারার ভিতরে মুসলমান ভয়ভীতি আছিল। এত বড় এবাদত বন্দেগি গোলামি থাকন সত্ত্বেও নিজর মুসলমান বারবার, বারবার মুসলমান নিজরে আল্লাহর পয়গম্বরর সামনে ছোড গরি দিতো। সুবহানাল্লাহ। أشداء على الكفار, রে جو حق کا کلام آیا، أشداء على الكفار، رے جو حق کا کلام آیا، وہاں رحماء بینہم، کبھی دلکش پیام آیا۔ مبشر بالجنہ کی بھی ہوئے فیاض جو فہرست، مبشر بالجنہ کی بھی ہوئے تیار جو فہرست، پس صدیق اکبر عمر کا نیک نام آیا۔ عمر جس راہ پر چلتے، وہاں شیطان نہیں جاتا۔ یہ ارشادِ امام الانبیاء خیر الانام آیا۔ হযরত হুযাইফা রাদিয়াল্লাহু তাআলা আনহু এমন একজন সাহাবী মুসলমান, যেই সাহাবীরে আল্লার পয়গম্বর মুসলমান, নিজর মুসলমান, গোপন মুসলমান তথ্য হুযাইফারে দিয়ে, পৃথিবীর আর হনো সাহাবীরে ন দে। যেই হুযাইফা আল্লার পয়গম্বর মুসলমান, যহন মুসলমান মক্কাত্তুন মদিনা হিজরত গইজ্জে, হুযাইফা রাদিয়াল্লাহু তাআলা আনহু মুসলমান মক্কা ছাড়ি পয়গম্বরর মুহাব্বতর প্রমাণ দিবাল্লাই মদিনা হিজরত গরের। যে ওয়াক্তর মধ্যে মদিনা হিজরত গরের হুযাইফা, সে ওয়াক্তর মধ্যে আল্লার পয়গম্বর মুসলমান বদরর যুদ্ধর তৈয়ারি লর, বদরর জিহাদর মুসলমান প্রস্তুতি গ্রহণ গরের। হযরত হুযাইফা মক্কাত্তুন মদিনা যার গই, ও যে মক্কার মধ্যে নবী নাই হদে আঁই থাইক্কুম কিয়ল্লা? আঁই রসুলুল্লাহ যে জাগাত আছে মদিনা আঁই যাইয়ুম। আবু জেহেল বিশাল বাহিনী লই মদিনার দিকে রওয়ানা দিয়ে দে, বদরর যুদ্ধল্লাই তৈয়ার দিয়ে। ফথত গিয়া হুযাইফারে লগ ফাইয়ে। হুযাইফা, তুই হডে যর? হদে আঁই মদিনা যাইর গই দে, হিজরত গরি দে। মদিনা হিজরত গরর দে? তুই মক্কা যা গই, ফেরত যা গই। হদে না, রসুল যে জাগাত আছে, আঁই সে জাগাত যাই। আবু জেহেল হদে, হুযাইফা, তুই মদিনা যনর সাথে সাথে রসুলর পক্ষে যাই আঁরার বিরুদ্ধে তুই জিহাদ গরিবা, লড়াই গরিবা, তোঁয়ারে ছাড়ি দিতাম নয়। তুই যদি মদিনা যঅ দে, তোঁয়ারে এই জাগার মধ্যে তোঁয়ারে আঁরা কতল গরিয়ুম, হত্যা গরিয়ুম। হযরতে হুযাইফা রাদিয়াল্লাহু তাআলা আনহু হদে, আবু জেহেল, আঁই তো মদিনা যাইদ্দে আল্লার পয়গম্বর লই সাক্ষাৎ গরিবাল্লাই, পয়গম্বর লই দেহা গরিবাল্লাই। তোঁয়ারার বিরুদ্ধে জিহাদ গরিবাল্লাই আঁর মদিনা যনর আঁর উদ্দেশ্য নয়। আঁই ওয়াদা গরির, আঁই মদিনা যাই তোঁয়ারার বিরুদ্ধে হনো জিহাদ ন গরিয়ুম, তোঁয়ারার বিরুদ্ধে হনো ষড়যন্ত্র ন গরিয়ুম। আবু জেহেল হদে, তুই মদিনা যাইলে যে আঁরার বিরুদ্ধে ন থিয়াইবা, ইতারার পক্ষে যাই আঁরার লই মারামারি ন গরিবা, ইয়ান যদি ওয়াদা দিত ফারো দে, তোঁয়ারে ছাড়ি দিয়ুম দে। হুযাইফা হদে, হ্যাঁ, ঠিক আছে। আঁই যাইদ্দে মূলত রসুলর দেহা গরিবাল্লাই, সাক্ষাৎ গরিবাল্লাই, ওয়াদা দিলাম তোঁয়ারে। আঁই মদিনা যাইলে মদিনা মুসলমানর পক্ষে, তোঁয়ারার বিপক্ষে আঁই যুদ্ধ গইত্তুম নয়। এই ওয়াদার উঅর আবু জেহেল হুযাইফারে ছাড়ি দিয়ে। একজন কাফের। কারণ এই জমানার কাফের অল, তারা মিথ্যার প্রতি তারা ঘৃণা আছিল, হনদিন মিছা হতা ন হইতো, ওয়াদা গইল্লে ওয়াদা রাখিতো। যহন মদিনা ফইছে, আল্লার পয়গম্বর বদরর উজ্জু রওয়ানা দিয়ে দে, সাহাবায়ে কেরাম লইয়েরে ফথত সাক্ষাৎ অইয়ে। রসুলর যহন সাক্ষাৎ অইয়ে হযরত হুযাইফার লই, হযরত হুযাইফারে যহন ডাকের জিহাদল্লাই, তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পুরা বিস্তারিত ঘটনা হদে, ইয়া রসুলাল্লাহ, আঁই রাস্তাত আইবার সমত আবু জেহেল লই আঁর সাক্ষাৎ অইয়ে। আবু জেহেল আঁরে ধরি ফেলাইয়ে, আঁরে আটকাই ফেলাইয়ে। আঁই আবু জেহেল লই ওয়াদা দি আইস্যি দে, আঁই মদিনাত আইলে তারার বিরুদ্ধে জিহাদত ন যাইয়ুম দে। আল্লার পয়গম্বর ডাক দিল, হুযাইফা, তুই যেহেতু আবু জেহেল লই ওয়াদা দি আইস্যো, অসুবিধা নাই, তোঁয়ার অর ওয়াদা রক্ষা গরা ফরিবো, ওয়াদা খেলাফ গরি ন ফারিবা, যদি ইবা কাফের অক। অথচ মুসলমান বদরর যুদ্ধত যাদ্দে মুসলমানর সংখ্যা অনেক কম ন নে, সংখ্যায় অনেক কম, দুর্বলতা মুসলমান অলর ভিতরে বেশি। একজন সংখ্যা যদি বাড়িত ফারে অনেক বেশি শক্তি ন যোগাইবো নে? কিন্তু পয়গম্বর হদে, হুযাইফা, তুই যেহেতু আবু জেহেলর সাথে ওয়াদা গইজ্জো জিহাদত ন যাইবা দে ইয়ান, যঅ, তোঁয়াত্তুন ওয়াদা রক্ষা গরা ফরিবো, যা ন ফরিবো, তোঁয়াত্তুন জিহাদত শরিক অওয়া ন ফরিবো। তুই আবু জেহেলর সাথে ওয়াদা গইজ্জো দে, ওয়াদা রক্ষা গর। সুবহানাল্লাহ। مٹ نہیں سکتا کبھی مرد مسلماں کا ہے، مٹ نہیں سکتا کبھی مرد مسلماں کا ہے، جس کی اذانوں سے فاش سرِ کلیم و خلیل، جس کی اعضا نو سے فاش سرِ کلیم و خلیل۔ لوح بھی تو، قلم بھی تو، تیرے وجودِ الکتاب، گنبدِ آبگینۂ رنگ، تیرے محیط میں حباب، عالمِ آب و خاک میں تیرے ظہور سے فروغ، ذرۂ ریگ کو دیا تو نے طلوعِ آفتاب، شوکت و سنجر و سلیم تیرے جلال کے نمود، فقرِ جنید و بایزید تیرے جمالِ بے نقاب۔ আল্লার পয়গম্বর হদ্দে, তুঁই যেহেতু ওয়াদা গরি আইস্যো, ওয়াদা ইয়ান রক্ষা গরা ফরিবো। কারণ ওয়াদা গরি, ইবা একজন মুসলমানর ওয়াদা ইয়ানর খেলাফ গরন, ইয়ান মুমিনর নেচার নয়, ইয়ান মুনাফেকর নেচার, ইয়ান মুনাফেকর স্বভাব, নাউজুবিল্লাহ।